ครับผม สวัสดีวันอาทิตย์ โอ้ย มื้อนี้เนี่ยมาพร้อมนะครับผม ซอยจุ๊ครับพี่น้อง ไต้เขียดเด้อ บอกไต้เขียด ฝากหาไต้เขียด เอาฝากด้วยนะ ขึ้นมาบ่ต้องเซา บ่ต้องมา สวัสดีทุกคนทุกท่านครับผม เจอผมอีกหนึ่งคลิปกับช่อง YouTube นาโคกหินแห่ครับ วันนี้นาโคกหินแห่ได้เดินทางมาแถวคลอง 8 คลอง 9 นะครับ มาหาพ่อตาสิทธิ์นะครับผม มาเยี่ยมพ่อตาชัยด้วยนะครับ นานแล้วไม่ได้เจอกัน เขาบอกว่ามีหลิวตัน แล้วก็นกดีๆทั้งนั้นเลยครับผม ไปชมด้วยกันครับว่าจะมีของดีของเด็ดแค่ไหน ไปชมกันเลย เอาเจ้าใหญ่ เอาเจ้าใหญ่เข้าพะเนียดนะครับผม ไป โอ้ ว่าเข้าง่ายเด้อพ่อ ขึ้นมาทั้งตีทั้งขา ว่าซั่น ว่าตัวนี้มันเข้าง่าย ห้วย ฮอด 30 นาทีมันสิสูน มันใจให้ดอก คนตีนเคียนหัว แม่นบ่พ่อ เออ เบิ่งสิไปตั้งอยู่ที่ขัน ตาย้านโพดว่ะ เนาะ มันเสียงใหญ่ เอามันใหญ่ มันแม่นบ่ คันเอาไปฝึกมันสิบ่เป็นต่อนี่ว่าซั่น ฮะ มันแม่นบ่ สิเอาไปฝึก คันคนมันฝึกสิบ่เป็นต่อนี่ซั่น เอาไปแต่พุ่นล่ะ เบี้ยมันเลยแล้ว เออ บ่นกมันก็ได้หลายปีแล้วเนาะ แม่น ของแนวเจ้าของบ่เคยเป็นคนหัดนกคักปานนั้น แม่นแล้วอีพ่อ หัดคราวเดียวก็เป็นเนาะ หัดแต่ละเทื่อสองเทื่อแค่นี้เว้ย มันก็สู้สิล่ะ ตัวนั้นมันก็สู้ดิ เนาะ ว่าหมู่พุ่นทั้งผู้เป็นตาเป็นมันนี่เดี๋ยวนี้ โอ้ย มันยังสิบ่เป็นเลยพ่อ เป็นแหละเนาะ โอ้ย เห็นมันก็เต้นสูงสิล่ะ ตัวสิบูยัง เนี่ยนะ คันหมู่ทองแดงๆเนี่ย หัดก็สิบ่ยากปานใดว่าซั่น เด้ ตัวยังแต่เอามาคือกันเนี่ย เนี่ย ตัวนี้ก็เอามานี่ 1,500 คือกันนี่นี่ เพราะเป็นซาก แต่ว่านกอายุเดียวกันเอามา เขาตอนนี้ไม่คือกันเนี่ย พี่น้องครับ หลิวตันครับผม ตัวนี้น่าจะเป็นนกใหม่นะครับ พ่อสิทธิ์บอกว่านกตัวนี้ หลิวตันครับ อายุกรงประมาณ 6 เดือนครับตัวเนี้ย เป็นนกหลิวนะครับผมทุกท่าน ถือว่านิ่งพอใช้ได้นะครับผม หลิวตันครับ นี่ อาจจะเป็นนกใหม่นะครับ ก็สวยนะครับผมทุกท่าน นกก็บ่แม่นสิเสียงน้อยเด้ ฟังมื้อทีแรก อยู่หั่นขันสู้เขา อยู่เต้นสู้เขา บ่ได้เอามาถึงมื้อทีแรกมื้อสองน่ะ เสียงไงดิพ่อตัวนี้ เสียงอยาก ก็บ่อยากน้อย อยากออกกลาง ออกกลางไปหาจังแม่น บัดนี้อัน นกจังมีความมีคำ จังมีศัพท์ส่ำเด้ แต่ว่าได้ฟังมื้อเดียวน่ะจะคำบุ ก็ได้มาติ เออ มันผิดที่ผิดทางซั่นนี่ดอก มันบ่ขันเองซั่นนี่ อยู่บ้านเขาก็ว่าสิออก เขาว่าสิออกต่อเด้ นก 6 เดือนได้ยินเสียงมันขัน ว่ามันขันว่าสิออกต่อได้ 5 เดือน มันก็งามเนาะพ่อเนาะ บ่ มันได้ยินเสียงมันขันอยู่อันเฮียนนะ หลิวตันตัวนี้ บาดนี้นี่ ตัวนี้นี่ ตัวกุกเดียวอยู่เทิงเฮียนนี่ เนี่ย ไปนั่งฟังอยู่หั่นเลยก็ได้เสียวว่ามันขันบ่เซาจักเทื่อ บ่ย้านคน บัดเอาฮอดเจ้าของก็บ่ใคร่ขันอีก ตา เยอะมากเลยนะครับผม โอ้ กรงห้อยเต็มเลยครับ นกพ่อสิทธิ์ ฮะ ว่าไงนะ ย่านมาติบ่ มันเห่าปานใด เดี๋ยวเอาขึ้นนี่ขันเอานี่เดี๋ยวนี้ เอ้ย มันเห่าเนาะ บ่ มันเป็นนิสัยจังซั่นนี่ มันเสียงขันนก ทางจวดจวดอยู่เลยที่ว่า ขาก็ยังมองครับ เอาแนวนี้ โอ้โห เฮ้ย แล้วอยู่กรงพินกรงใส่มันนำบุเดียว เบิ่งแต่มันไปแขวนต้นไม้เนี่ย มันยังดึกกว่าฉัน อีพ่อว่าบ่กัน เอ้า มันว่านกเสียงน้อยดีเดี๋ยวนี้ เป็นนกเสียงใหญ่เนาะ ห่วย นกเสียงน้อยลบมันหมดแล้วนี่ ไปใส่กันสิค้านหากันสิไว้แต่ฟังเขาปะนะ เออ มันเสียงใหญ่ปานนี้เนาะปะนะ มันก็ฟังแหละ เพราะมันม่วนดี เราเห็นหัดจัง ห้อยมันดิวตัวไปซั่นเพิ่นว่า ดิวอยู่โดนๆ พุ่นมันยังกุก มันลงกันขาแดงๆ นี่ แม่นบ่ ว่ามันลงไปวันมันก็เหียกทั้งคู่แต่ว่างั้นอาทิตย์ที่แล้ว มันลง ขามันออกมันหมุนลงมา มันบ่ได้ย่านนี่เนาะพ่อเนาะ บ่ นกมันบ่หาย มันก็สิสุกไว้เถอะโดน โอ้ย มันโดดแล้วดิ เนี่ยนี่เป็นพระเอกแล้วเนี่ย เสียงมันไม่ต้องห่วง เออ แต่ว่าคันมันแข็งไปนี่เฟซเนี่ยติดกระจกกันเนี่ย เฮ้ย สิดังสะเทือนกูล่ะ บ่ เออ เดี๋ยวเฟี้ยงเนี่ย ดูยังไงตัวนั้นน่ะ นั่นน่ะ นี่มันตัวได้แล้วเนี่ย ตัวได้บ่ เล่นได้แล้ว มีเฟี้ยงหนูก็มีความดอก นกขันมักขันมักกันยังไง ม่วนมันจังซี่ล่ะ แต่ว่าไว้ก็ยังซี่ล่ะ แต่ว่าใครขัน แต่ว่าคันเอาไปนี่ อ้าว สายดุครับทุกท่าน โดนตรงไหน ครับผม สวัสดีวันอาทิตย์ โอ้ย มื้อนี้เนี่ยมาพร้อมนะครับผม ซอยจุครับพี่น้อง บอกตาเขียดเด้อ บอกตาเขียด ฝากไปหาตาเขียด เอาฝากได้ปะ ฝากได้ ฝากเว้าเด้อ ไปหาตาเขียดเด้อ เด้อ โอ้ย มื้อนี้เป็นซอยจุครับ มา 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 ไอ้เขียดมา ซอยจุมันบ่สิทธิ์พุ่นน่ะ คำใหญ่ๆ อู้ย น้องพ่อเนาะ กินบ่ กินบ่ ส่งไป ไป ส่งกัน ส่งนะ มื้อแลงส่ง ขึ้นฮอดนกก็ขึ้นฮอดเมีย ฮะ นกตัวนั้นมาบ่ เอาได้พ่อ นกตัวนั้น บ่ อันนี้ตัวนี้พ่อบอกมาเปลี่ยน บักขะล่มหน่อย คนมักเสียงหน่อย มันก็เฮ็ดดีเนาะ ครับ มันเฮ็ดดีเด้อพ่อ เอามาซอยจุครับ โอ้ หลายเลยนี่ ซอยจุนี่ ทำไงดูพ่อ กำลังจุ กำลัง เอา แซ่บ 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 นี่มาเด้อพี่น้องเอ้ย ซอยจุครับผม นี่ นี่ เพิ่นน่ะ ตอนใหญ่เลย สุดยอด